안녕하세요. 여주택TV 자유부동산입니다. 오늘 소개할 매물은 여주시 멱곡동에 있는 전원주택입니다. 갓 지은 전원주택이고요. 대지는 120평, 주택은 1층 25평, 2층 11평으로 되어 있는 전원주택입니다. 단지형으로 이루어진 전원주택 아니고요. 조금 떨어져 있는 전원주택입니다. 시내권하고는 한 10분 거리 정도 되는 위치에 있고요. 여주 IC 톨게이트와는 좀 가까운 거리에 있는 전원주택입니다. 단지에 모여있는 전원주택도 좋지만 또 개인 프라이버시 때문에 그런지 이렇게 나홀로 떨어져 있는 전원주택을 찾으시는 분도 계시는데요. 멱곡동은 주변에 강이 있어요. 물론 오늘 소개하는 집에서 강이 보이긴 하지만 정말 쬐끔 보여요. 넓게 퍼져 있어 보이는 건 아니고요. 2층에서 강 조망을 잠깐 즐길 수 있는 곳입니다. 뒤쪽으로는 산으로 둘러싸져 있고요. 뒤에 산은 종중산이라서 개발이 될 수도 있겠지만 또 개인 땅이 아니다 보니까 산이 그대로 있을 확률이 있어서 제가 배산 임수라고 말씀을 드렸는데요. 남향으로 지어진 주택은 아니고요. 현재 동향으로 지어진 주택입니다. 오전에 해가 잘 들어오고요. 아무래도 남향집이 아니다 보니까 오후에는 해가 금방 지더라고요. 주변에 민가가 많지는 않아요. 지금 옆에 집 하나 있고요. 또 안쪽에 한 2, 3분 거리에 전원주택과 마을이 형성되어 있는 곳입니다. 요즘에는 어린이 보호구역만 30km로 달리는 게 아니라 노인 보호구역에도 30km 이상은 달릴 수 없고요. 그래서 차량이 속도 있게 다니지는 않아요. 2차선 옆이라 차량 소음이 많지 않을까라고 또 혹시나 걱정하시는 분이 계실까봐 미리 말씀드리고요. 요즘에는 마을에도 노인보호구역이라고 해서 차량이 세게 달리지 않습니다. 집 앞쪽에는 마당 오롯이 잔디마당으로 되어 있고요. 집 뒤쪽에는 텃밭을 만들어 놓으셨는데요. 텃밭 뒤쪽에 있어서 집 마당은 깔끔하게 유지를 하실 수 있고요. 내부로 한번 들어가 볼게요. 현관은 아주 크진 않더라고요. 그래도 중문이 설치되어 있고 집에 특별한 물건이 있습니다. 펜치카 설치되어 있어요. 집 입구에 바로 설치되어 있고 난방이 LPG 가스인데요. 겨울에 참나무 사다가 떼면 LPG 난방 많이 안 해도 따뜻하게 지내실 수 있고요. 여주에는 참나무 살 수 있는 곳도 따로 있어서 난방비 절약에도 도움이 되는 집입니다. 거실과 주방은 일자 구조고요. 거실 옆쪽에 안방이 있는데요. 붙박이장 다 설치되어 있고요. 안방 안쪽에 화장실 있습니다. 1층에는 방 2개, 거실, 주방, 욕실 2개로 이루어져 있어서 욕실도 분리해서 사용이 가능하고요. 2층에는 방 하나에 욕실이 있고요. 작게 라면이라도 끓여 드실 수 있는 싱크대가 설치되어 있습니다. 1층 다용도실 굉장히 넓고요. 냉장고, 세탁기 다 넣어도 충분한 공간입니다. 보통 전원주택 복층 구조일 때는 1층에 방이 하나인데요. 오늘 소개하는 전원주택은 1층에 방이 2개라서 저는 개인적으로 더 마음에 들었고요. 1층 계단 올라가는 곳에 작은 창고가 있고요. 1층 메인 욕실입니다. 크기는 한 중간 크기라고 보시면 되고요. 집을 지으신 분이 목재를 좋아하는 게 아닐까. 다 들어가는 입구 쪽에 이렇게 허리 정도 높이의 루바로 예쁘게 단장을 해 놓으셨고요. 시간이 지나면 나무는 더 골이 져서 예쁘더라고요. 2층은 원룸 구조로 꾸며 놓으셨어요. 욕실, 또 거실 겸
테라스를 사용할 수 있는 공간도 있고 이렇게 방으로 이용할 수 있는 공간도 있고요. 작게 싱크대가 설치되어 있거든요. 여기서 간단하게 간식 정도는 해 드실 수 있는 곳입니다. 대부분 베란다가 이렇게 난방이 들어오진 않을 텐데 베란다를 되게 넓게 해놔서 여기를 작은 거실로 사용하셔도 되고요. 앞에 쭉 보시면 정말 조금 강이 보입니다. 배산임수로 하기에는 좀 부족함은 있는 집이지만 신축이고요. 전원생활 하시기에는 안성맞춤인 집입니다. 감사합니다.